Bike tei scooty chaloknairokno lahar patimungni simi yak kakrwnani bagwi jotono no helmet thupnani bagwi koijakha. Srangsalo Manu Bazar Motor Stand amchaio kaisa hojak khwlaimung panda songsakha lahar patimungno twiwi. Manu Bazar Thana, Manu Bazar Gram Panchayat tei Manu Bazar Bharat Mata Songhoni luaijimung bai asalni panda songsajakha. Asalo bike tei scooty chaloknairokno khum yapharwi helmet thupnani bagwi koijakha. Samung bwtangni joto nangkukmani kokrokno sawi khwnarikha SDPO Nityanandan Sarkar. Bo saklaikha, kwbangma joraono bike tei scooty chaloknairok helmet kwrwi khwlaiwino beraiwi tongo. Aboni bagwi lahar patimung wngkhe kwbangma borokroknino langma ario. Obo hai patimungni simi yakaknani bagwino jotono helmet thupnani bagwi koimung khwlaikha. আমাদের কর্মসূচি এখানে আমাদের যে পুলিশ মনুবাজার থানা প্লাস এখানের যে জনগণ, এখানে যে প্রধান, উপপ্রধান, সবাই আমরা একটা ডিসিশনে গেছি যে আমাদের এখানে মনুবাজারে ম্যাক্সিমামই দেখা যায় হেলমেট ছাড়া অনেকেই চলাচল করে। আপনারা সবাই জানেন যে আজকালের দিনে প্রত্যেক দিনই আমরা প্রতিনিয়ত অ্যাক্সিডেন্ট খবর পাই যে অনেক কেউ মারা যায় অ্যাক্সিডেন্টে। তো হেলমেটটা খুবই জরুরি এবং প্রত্যেকে হেলমেট লাগানো, ডাবল হেলমেট লাগানো, যারা পিলিয়ন রাইডার আছে তাদেরও দরকার। তো সেই ক্ষেত্রে আমরা সবাই উদ্যোগী। আমাদের এই যে উদ্যোগটা, আজকে আমরা সবাইকে একটা একটা করে ফুল দিয়ে তাদেরকে বোঝাচ্ছি এবং বুঝিয়ে দিচ্ছি যে আপনারা হেলমেট পরতে হবে। আমরা কোনো একটা বড় কাজে যাওয়ার আগে সবার সঙ্গে আমরা সমঝোতার মাধ্যমে বোঝানোর চেষ্টা করছি যে হেলমেটটা খুবই জরুরি। আজকে প্রধান এবং উপপ্রধান এলাকার যেভাবে এগিয়ে এসছেন পুলিশের সঙ্গে এবং এলাকার মহিলারা, মায়েরা, বোনেরা সবাই যেভাবে এগিয়ে এসছেন, আমরা আশা করব এই যে আমাদের এই যে উদ্যোগটা, এই উদ্যোগটা সারা ত্রিপুরা রাজ্যে ছড়িয়ে পড়ুক এবং প্রত্যেক জায়গাতেই পুলিশ এবং এলাকাবাসী বা প্রধান বা পঞ্চায়েতের যারা আছে বা এলাকার যারা শুভ বুদ্ধি সম্পন্ন যারা আছে, তারা যাতে এই কাজে এগিয়ে আসে, যাতে আমরা অ্যাক্সিডেন্ট রুখতে পারি, মানুষের জীবন সুরক্ষা করতে পারি। এটাই আমাদের আজকের মেন যে পরিকল্পনা এবং আমাদের যে কর্মসূচি, এটাই আমরা করছি। Asalni pandao manjakha Manu Bazar thanani OC Bishnupada Bhowmik, Bharat Mata Songhoni Secretary Partha Chakraborty, Gram Panchayatni Pradhan Mansi Namo tei Manu Panchayatni kubuni tangkrakrok. Bureau Report, Kok Khorang.